హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎవరైతే మన ఛానల్ని కొత్తగా చూస్తున్నారో లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. సాధారణంగా మనం రోజు వివిధ రకాల పక్షులను చూస్తూ ఉంటాం మరియు ఆ పక్షుల గురించి మనం వింటూ ఉంటాం. కానీ మీరెప్పుడైనా మాట్లాడే పక్షి గురించి విన్నారా? ఒకవేళ విని ఉంటే కమెంట్ చేయండి. ఈరోజు మనం అలెక్స్ అనే పేరు గల ఆఫ్రికన్ గ్రే ప్యారెట్ గురించి తెలుసుకుందాం. 1977లో ఐరిన్ పెప్పర్బర్గ్ అనే ఆమె ఈ చిలుకను తెచ్చుకుంది. ఆ చిలుకకు ట్రైనింగ్ ఇచ్చి 100కు పైగా పదాలు మాట్లాడగలిగేలా చేసింది. అదేవిధంగా అలెక్స్ రంగు, సైట్, ఆకారం మొదలైన వాటితో సంబంధం లేకుండా ఏదైనా రెండు వస్తువుల మధ్య చిన్న సారూప్యతలు మరియు తేడాలు గుర్తించగలదు. ఇది తన సమూహంలోని ఇతర చిలుకలను కూడా ప్రయత్నించింది. వారు తప్పుగా మాట్లాడినప్పుడు క్లియర్ అని చెప్పమని వారికి సూచించింది. అంతేకాకుండా అద్భుతమైన విషయం ఏమిటంటే ఇది యాపిల్ను బ్యానరీ అని పిలుస్తుంది. ఎందుకంటే ఇది అరటిపండులాగా ఉంటుంది మరియు పెద్ద చెర్రీలాగా ఉంటుంది. ఇలా పేరు పెట్టడం భాషల్లోని సృజనాత్మకతకు సంకేతం. ఈ అలెక్స్ చనిపోయే ముందు కూడా 7వ టేబుల్ వరకు నేర్చుకుంది. 2007 సెప్టెంబర్ 6న ఈ అలెక్స్ చనిపోయింది. థ్యాంక్స్ ఫర్ వాచింగ్.